왕십리역입니다. 2호선, 5호선, 경의중앙선으로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. Nope. 지금 죽전 가는 열차가 들어오고 있습니다. 고객 여러분 안녕하십니까? 우리 열차는 죽전 가는 열차입니다. This train is bound for 죽전. Thank you. 판매 등을 하여 불편을 끼치는 행위를 하면 철도 안전법에 따라 처벌을 받습니다. 고객 여러분, 우리 열차에는 분홍색 임산부 배려석이 마련되어 있습니다.